আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। কৃতজ্ঞতা প্রকাশ করাম সিলেটি চ্যানেলর, বিশেষ করি আমার শাহেদ আলী ভাইরে, কারণ আজকে এই যে আমার দর্শক অকলর লগে দুই চাইরটা কথা মাতার সুযোগ করিয়া দিরা এর লাগিয়া। এই বাড়ির অনেক দৃশ্য আপনারা ঈশা মিডিয়ার নাটকগুলা দেখছইন। আমরা এই আটিয়া কিছু সময় আপনারার মাঝে তুলিয়া ধরমু। আমার ডাইন পাশে যে মানুষটা, আসলে আপনারা সবাই জানইন যে সংস্কৃতি মননে একজন মানুষ। শাহেদ মুশাররফ কটাই মিয়া যে খালি হাসি দেইন, আনন্দ দেইন, ইটা নায়। এমনও জিনিস আছে যেটা আমরা দেখি, বিশ্বাস করতা নায়, কিছু নাটক দেখলে আপনার চউখর পানি পড়বো। এই মানুষর অতীত নিয়া যখন বারবার তুলিয়া ধরইন, যে আমারে, আমার বন্ধু বান্ধব, আমার শুভানুধ্যায়ী যারা আমারে শাহেদ মুশাররফ তনে কটাই মিয়া বানাইছে, এরা টেকা 50 লাখ টেকা আমারে গিফট করছে, যেই গিফটর টেকা দি আমি একটা বাড়ি বানাইছি। যে তার অতীত ভুলি যায়, এ মানুষ অইতো পারে না। যে তার অতীত ভুলি যায়, সে আসলে কোনো ক্রমেই তার বিবেক মনুষ্যত্ব ঠিক থাকতো পারে না। শাহেদ মুশাররফ প্রতি সময় তান অতীত তুলিয়া ধরইন, যে অতীতে সামান্য একটা পরিবার তনে, ছোট্ট একটা পরিবার তনে শাহেদ মুশাররফ আইয়া উঠিয়া আজকে আল্লায় যথেষ্ট একটা সম্মানর জায়গায় নিছইন এবং অনেক টাকা পয়সা ইনকাম করইন, মানুষর কল্যাণে অনেক কিছু ব্যয় করইন। আগামী দিনে শাহেদ মুশাররফ আমাদের সিলেটের দক্ষিণ সুরমার উপজেলাবাসীর কল্যাণে কাজ করতা চাইন। আমরা সেই বিষয়ে সংক্ষিপ্তভাবে আপনারার মাঝে তুলিয়া ধরমু, আপনারা সাথে থাকবা। একটা কথা বা দুই চাইরটা ইনফরমেশন দেওয়ার লাগিও আমি আজকে এখানো, আমি যেখানো আজকে ভিডিওটা করাম, ইটা অইলো গিয়া আমরার এলাকা, আমার এক মামার বাড়ির সামন। আমি ই এলাকার অনেকটা নাটক আপনারা দেখছইন। যাই হোক, ঘটনা অইছে গিয়া মাগরিবর আজান অই যার, আমি আগামী দক্ষিণ সুরমা উপজেলার নির্বাচন কররাম মানুষর কল্যাণে। আমি আসলে জানি না আগামী টার্গেট আমি কিতা করতাম পারমু। আপনারা খালি দোয়া করবা আমার লাগি, আমি যেন মানুষ অইতাম পারিয়া। মানুষ অইতে পারলে আমি মানুষর কান্দাত পৌঁছিতাম পারমু। অনেক সময় দেখা যায় আমারে প্রটোকল দিয়া নিতা চাইন অনেকে, কিন্তু সবতার বাদে অইছে গিয়া আমারে যদি প্রটোকল দেওয়া অয়, তো আমি তো মানুষর মাঝে মিলতাম পারলাম না, আমি তো আলাদা অইগেলাম। অতএব আপনারা আমার লাগি দোয়া করবা, যারাও আমার ভিডিওটা দেখরা, আমি যেন বালা মানুষ অইতাম পারি, আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। আরো একটা মিনিট, আমরা আপনার সকল দেশ এবং বিদেশো যারা আপনারে বালা পাইয়া শাহেদ মুশাররফ তনে কটাই মিয়া বানাইছইন, তারার উদ্দেশ্যে আপনার নির্বাচনর সহযোগিতা, দোয়া চাইয়া। আমি 100% সহযোগিতা চাইমু দেশ এবং বিদেশর যে বা যারা আছইন। আমরা বিভিন্ন দল করইন যারা নেতৃস্থানীয়, আপনারা তো সবেউ আমারে যথেষ্ট মায়া করইন। আমি আগামীতে নির্বাচন করতাম চাইরাম সিলেট দক্ষিণ সুরমা উপজেলাত, আমারে আপনারা সহযোগিতা করবা, পরামর্শ দিবা, আমি অউ আশা এবং প্রত্যাশা ব্যক্ত করলাম আর কি আপনারার কাছে।